เสียง FM 104.5 เมกะเฮิรตซ์ ไก่กา ไปค้ำผมอย่างชัดเจนครับ ควายก็เอาผมไปแล้ว ไก่แก้วก็ก่ำลังขันได้ 7-8 วันอยู่ อย่าเอาปิ๊กมาเอาไป โอ้ แล้วผมก็บ่เหลือหยัง ไก่แก้วเดยแสง เอ็นดู โสระตะ ทหารล้อมหน้าล้อมหลัง จะยับไก่แก้วเดยแสง ไก่แก้วเดยแสงกูก็กระพือปีกปุ๊บ กระพือปีกครั้งแรก เป๋นก๋ำแปงสูงเก้าตานเลย สูงปะโต สูงติ๊กๆ อะ แป๋งก๋ำแปงรอบบ้านของโสระตะอยู่ตี้ปู๊นอะ ตี้แฟ้ปู๊น อ้าว สูงปุ๊บกะ นายทหารกะใจ๊ปืนยิงขึ้นไป แหมมันเป๋น อันเป๋นอะม็อก เป๋นปืนดินไผยิงไปแหม กะไก่แก้วกับกระพือปีก แป๋งกระพือปีกครั้งตี้สองนี่กะแป๋งบ้านหื้อเจ้าโสระตะนี่เป๋นบ้านปูน บ้านปูนสองจั้น พอกระพือปีกครั้งตี้สาม กะแป๋งบ้านแป๋งเมือง เยียะหื้อก๋ำแปงเป๋นเมืองเมืองนึ่งเกิดขึ้น เอาแล้ว ไก่แก้วเดยแสง กะด้วยตี้ว่าแป๋งบ้านแป๋งเมืองปุ๊บ ราษฎรปี้น้องจาวบ้านหันว่าพระเจ้าพรหมทัตนี่บ่ได้จ้วยเหลือหยังเลย บ่ได้แจก อัน บ่ได้แจกสตางค์ คนละหมื่น คนละหมื่น ก็บ่ได้สักบาท บ่ปั๋นหื้อจาวบ้านราษฎรก็ตกทุกข์ลำบาก ข้าวยากหมากแพง มีก้าขโมยขโจ๋ร ราษฎรปี้น้องจาวบ้านก็หนีป้ายไปยังเมียงแหมใหม่ ก็คือว่าเมียงของเจ้าโสระตะ ปากั๋นขนเสื้อขนผ้า ย้ายบ้านไปอยู่กับเจ้าโสระตะ แล้วก็สถาปนาเจ้าโสระตะหื้อเป๋นพญาเจ้าเมียง จากตี้มี 10 หลังคาเรือน ก๋ายเป๋น 50 ก๋ายเป๋น 100 จาก 100 เป๋น 300 เป๋นปันแล้วนะบ่าเดี่ยวนี้ เอาแล้ว เมียงของพระเจ้าพรหมทัต เมียงจ๋ำป๋าบ่มีคนอยู่ ย้อนว่ามันข้ามห้วยไปอยู่กับแหมเมียงนึ่ง ก็คือเมียงของเจ้าโสระตะ พระเจ้าพรหมทัต กูแค้น กูแค้น ทหารไปสู้กับเจ้าโสระตะ พระเจ้าพรหมทัตกับเจ้าโสระตะนี่ก็สู้กั๋นแล้วนะ สู้กั๋น เจ้าโสระตะว่า เออ ป้อพญาเจ้าเมียงครับ ผมบ่สู้บ่ญาติอะหยังสักอย่าง เจ้าบ้านเจ้าเมียงมันหนีป้ายไปคนเดียว ผมจะไล่ไปจาใด เจ้าโสระตะนี่มีสมบัติเนาะ ไก่แก้วเดยแสง กระพือปีก ก๋ายเป๋นเงินเป๋นคำ ก็แจกจ่ายจาวบ้าน ได้เยียะไฮ่ใส่สวนก็ปั๋นกั๋นกิ๋น เอาเงินเอาคำแจก แจกคนละหมื่น แล้วก็แจกข้าวเปียก แจกข้าวสาร เพราะว่ามีของวิเศษวิโสคือไก่แก้วเดยแสง มันกระพือปีกเป๋นของวิเศษออกมา พระเจ้าพรหมทัตสู้ฮบกั๋น ก็คือว่าบ่าเดี่ยวนี้กูมีตั๋วประกั๋นคือควายสามเขา มา เฮาเล่นหมากฮอสกั๋นบ่ เจ้าโสระตะนี่ก็ว่า เออ มา เฮาบ่ต้องไปฆ่าไปแก่งกั๋นเนาะป้อเนาะ เฮามานั่งอู้กั๋นดีๆ เฮาเล่นหมากฮอส หมอใดก้าน ก็ถ้าพระเจ้าพรหมทัตก้านก็จะได้ควายสามเขา เอายกควายสามเขาหื้อเจ้าโสระตะ เจ้าโสระตะก้านก็เอาไปเสียไก่แก้วเดยแสง ก็พนันกั๋น โอ้ เจ้าโสระตะกับเจ้าพรหมทัต พระเจ้าพรหมทัตก้านหมากฮอส ก็เลยเสียควายสามเขาไปโล แสดงว่าเจ้าโสระตะนี่ได้ควายสามเขากับไก่แก้วเดยแสงมาแล้ว บ่มีหยังพนัน ก็เลยพนันลูกสาว เอาอยู่ดีบ่ว่าดี เอาลูกสาวมาเป๋นข้อต่อรองข้อพนัน พระเจ้าพรหมทัตว่า ในเมื่อมึงบ่เอาเงินเอาคำ บ้านมึงมีเปอะเลอะ อันกูมีลูกสาว พระธิดาจันทประภา เป๋นนางสาวบ่มีผัวเตื้อ ถ้าหากว่ามึงก้าน มึงเอาควายสามเขากับไก่แก้วเดยแสงคืนกูมา ถ้าหากกูก้าน มึงเอาลูกกูไปเลย ไปเป๋นพระราชินีของมึงเลย เล่นไปเล่นมาตั้งแต่ 7 โมงแม่เจ๊า 8 โมง 9 โมง 10 โมง เออ ก้านติ๊กติ๊ก ก้านปุ๊บกะเอา พ ระเจ้าพรหมทัตเสียลูกสาวในก๋างวงไอ้พนันหั้นแล้ว ต่อไป ลูกสาวกับเสี้ยงไปแล้ว เปิ้นเอาลูกสาวไปแล้วบ่ พระเจ้าโสรตาก็ไปสถาปนาอภิเษกสมรสกับพระนางจันทประภาเป๋นพระมเหสี อยู่แหมเมืองนึ่งเจริญรุ่งเรือง ต่อไปพระเจ้าพรหมทัตบ่ยอมก๊าน เอาเมืองบ่ แม่เดี่ยวนี้มีบ้านหอยอเฮียนนี่ ถ้ามึงก๊านมึงเอายกเมืองของมึงมา ถ้ากูก๊านมึงก็เอาเมืองกูไป เล่นไปเล่นมา ก๊านแหมแล้ว พระเจ้าพรหมทัตเสียบ้านเสียจอง เสียหอเสียเฮียน ตรอมใจ๋ต๋าย เออ ตรอมใจ๋บ่ต๋ายเตี้ย เอาพระเจ้าพรหมทัตตรอมใจ๋ เส้นเลือดในสมองแตก เป๋นผู้ป่วยติดเตียงอยู่ในสลีตี้นอน เสียเงินเสียคำ เสียลูกเสียเต้า เสียบ้านเสียเมือง เออ เนี่ยเปิ้นว่าก๋านพนันเนาะ ต่อไปพระเจ้าโสรตะหันว่าเปิ้นก็เป๋นป้อเฒ่าตั๋ว กะยา บ่าเดี่ยวนี้เจ้าโสรตะนี่ปกครองเอาเมืองสองเมืองนี่เป๋นเมืองเดียวกั๋นเลย ก็คือเมืองของพระเจ้าพรหมทัตกับเมืองพระเจ้าโสรตะนี่เป๋นเมืองเดียวกั๋น ปกครองตวยกั๋นอยู่กั๋นไป มีหยังก็ปันกั๋นกิ๋น แจกสตางค์เงินหมื่นเงินหมื่นหื้อราษฎรจาวบ้าน เปิ้นก็สถาปนาหื้อเป๋นพระเจ้าโสรตะแล้ว ได้ลูกสาวของพระเจ้าพรหมทัตจื้อนางจันทประภา ต๋อนนี้อยู่สุขสบายแล้ว ดูแลป้อเฒ่าแล้ว กึ๊ดเถิงป้อตั๋วเก่า ก็เลยไปเซาะหาแม่ต๋ายไปแล้ว ต๋ายเป๋นลมแล้ว ลูกตี๋กั๋น ก็เลยหื้อเสนาอามาตย์ไปเซาะหาผู้เป๋นป้อ แล้วก็ไปเซาะหาปี้ตึงหก ปากั๋น โอ้ บ่าเดี่ยวนี้ผู้เป๋นป้อต๋ายละไปแล้ว พอป้อพอแม่ต๋ายละแล้ว หกปี้น้อง ขายหอขายเฮียน ขายไฮ่ขายนา สมบัติวอดไปหมด ปากั๋นไปเล่นฝ้าย เยียะสมบัติวอด หกปี้น้อง ก็คือว่าปี้อ้ายคำแปง โสตกา วิษณุ มันตนะ บุรินทร์ ปากั๋นก๋ายเป๋นขี้เหล้าเมายา เดินละเวเหโหน บ่มีบ้านหอยอเฮียน อาศัยวัด อาศัยถ้ำ อาศัยตูบ อยู่กั๋นไป ไปกับคนตี้คนตาง บ่ได้อยู่ตวยกั๋น หกปี้น้องละเนระนาด แตกคะแลคะแจกั๋น ก็ด้วยตี้ว่าเปิ้นบ่ลืมปี้ลืมน้อง พระเจ้าโสรตะนี่ ก็ไปเซาะหาปี้ตึงหกมารวบมารวมกั๋น แล้วก็หื้อคำมั่นสัญญาว่า ปี้เหย สูตึงหกคนนี่ก๋ายเป๋นขี้เหล้าเมายา ถ้าปี้เลิกเหล้าเลิกยาได้ ผมจะสร้างปราสาทหื้อปี้อยู่ ก็เอาปี้ตึงหกนี่ แป๋งปราสาทหื้อคนละหลัง คนละหลัง คนละหลัง เออ ปี้ตังหลายก็อภัยหื้อน้อง น้องตี้ว่าโดนปี้ตี๋ต๋าปามหัวปูดหัวโน เอาไม้ยูบุบหัว ต๋อนตี้ว่าโสรตะนี่ เอาหม้อข้าวหมากนึ่งข้าวแล้วเอาไปหื้อปู่พราหมณ์เฒ่า ผลสุดท้ายด้วยตี้ว่าความดี บุคคลหว่านพืชเช่นใดย่อมได้รับผลเช่นนั้น ก็ก๋ายมาเป๋นพญาเจ้าเมือง จบอวสานนิทานธรรมเรื่องควายสามเขา หมอใดทำดีก็ได้ดี บ่ละปี้ละน้อง ก็เป๋นข้อคิดสะกิดใจ๋เป๋นอย่างดี นิทานธรรมนี่ก็มาจากเมืองเจียงตุง และก็ตุ๊เจ้าเมืองเจียงแสนเจียงฮายนี่ เอาธรรมบ้านเปิ้นมาเขียนเป๋นภาษาไทย เอามาออกเตสน์เตสนา ญาติโยม โยมป้อโยมแม่ผู้ใด แหมกี่นาทีเปิ้นจะปิดหม้อลำโพง แหมสัก 4 นาที 3 นาทีนี่ อี่ป้ออี่แม่ผู้ใดจะโทรศัพท์มา ก็ย่อมได้มาอู้มาจ๋ากั๋น อยู่บ้านไหนเมืองไหน มาอู้มาจ๋าหื้อก๋ำลังใจ๋ตุ๊ฟ้า เอาธรรมะธัมโม มาเตวาเตวา กะ 081 783 7751 081 783 7751 หมอใดผู้ใดตี้จะมีตุน มีจะไคร้ พริกห้าเกี๊ยหอม อันบ่ได้ขึ้นได้ขาย ก็สามารถตี้จะโทรศัพท์หื้อพระอาจ๋ารย์ไปปั๋นศีลปั๋นปอนได้ โลสาธุ ฮัลโหล อี่แม่ท่านใดจ๊ะ 095640 ฮัลโหล สาธุ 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 พระอาจ๋ารย์ สาธุ อันเดี๋ยวมีพระมีครัวบ้านใก้นี่เน่อ อันอี่แม่จะหื้อพระอาจ๋ารย์ไปวันไหน ก็น่ะ เดี๋ยวจะถามเขากำ เขาซักหยังเรียบร้อย เขาปรับเรียบร้อยก่อน ถ้าวันติ๊ดหน้าก็นี่ก็ถ้าจะได้อยู่หม้อ เขาจะเตรียมครัวอยู่นะ เนาะ ติ๊ดหน้าก็ได้เนาะแม่เน่อ เจ้า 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 สาธุ สาธุ เขาอัน เขามาบอกคือว่า อันครัวเบ้อเร่อเนี่ย มันนักเนี่ย เดี๋ยวจะจักเขาจะแล เพราะว่า อันก็ดีเปิ้นมา เขามาถามนี่เนาะ ว่าตุ๊เจ้าบ้านไหนอะหยังเนี่ย ก็ว่าจะบอกเขาแล้ว แล้วก็ ถ้าจะวันติ๊ดหน้านี่ก็ได้นะพระอาจ๋ารย์เนาะ เนาะ สาธุ สาธุ ขอบพระคุณนะแม่เน่อ เจ้า สาธุเจ้า สาธุเจ้า ฮัลโหล ไหว้สาเจ้า สาธุ สาธุ จ๋ำไม่ได้ก่อ แม่น้อยบ้านตาโทก เจ้า แม่ฟังอยู่ สาธุ ควายสามเขาเป๋นจาใด ยังว่ากั๋นเนาะ เฮาก็อินดูแต๊อ๋อ มันก็อย่างอั้นน่ะ ก็ไปอย่างอั้นแล้ว ก็เดี๋ยวถ้าไปบ้านแม่อ้อยจาใด ฟังเสียงโว้เปิ้นโทรมา ถ้าเปิ้นแม่อ้อยโทรมาแล้ว พระอาจ๋ารย์จะแว่เอาน้ำเผิ้งไปหื้อเน่อ ถ้ามาก็มาเอาขี้เทียนตี้บ้านแม่ ไปทางไผ อ๋อ ได้ก่ะ สาธุ สาธุ ถ้ามาแม่ได้กั๋นนี่เน่อ แม่เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ กะโมทนาบุญ โยมแม่ฟองจันทร์ เมืองมาล่า และแม่น้อย สาธุ ฮัลโหล นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ๋อ สาธุ ป้อบ้านไหน ผมมาจากข้างวัดแม่ริมนี่ครับ อ๋อ วัดแม่ริมเนาะ ครับ ข้างวัดแม่ริมนี่ครับ อ๋อ สาธุ สาธุ โอ้ ท่านเทศน์นี่ดีมากเลยครับเนาะ เนาะ โอ้ เสียงเพราะดีครับเนาะ สาธุ กู้เตื้อป้อก็ฟังเนาะ ฮะ กู้เตื้อป้อก็ฟังเหมือนกั๋นกา โอ้ ฟังตลอดเลยครับเนาะ ทุกต๋นทุกองค์เลยครับเนาะ อ๋อ ขอบพระคุณ อัน ตางปู๊นฝนตกก่อแม่ริม โอ้ บ่ตกเตื้อครับเนาะครับ มันมืดบ่ดายครับเนาะ อ๋อ เมืองเจียงใหม่นี่ฝนบ่ตก